จ๋เต้าหลงใหล เลี้ยงดูเข้าไปสู่ตางวาย ก๋านว่ามันต๋ายม้วยมางบาปกรรมมาสร้างเอาไว้ จักปรากฏได้เล็งหัน จักหาจุกกาวันไปสู่ ยังตี้อยู่อเวจี 500 ปี๋ เป๋นขนาดได้ไม่มาดเหลือประมาณ กำตั๋วหาญแต่ก่อนได้อายุย่นไหล หายานี้วิบากมีบ่เหือด ได้มาเกิดเป๋นคนนะ มีตั๋วต๋นบ่ถ้วนครบไขว่ถ้วน 32 ได้ขี้หมองต๋ำก้อยตุ๊กข์จมห้อยอนาถา เข้าของหาบ่ได้เป๋นเปียตี้ไข้บ่ขาด ยาก็บ่อาจจักหาย กึ๊ดใจ๋หมายใฝ่ห้อยยังนาของใหญ่น้อยอันใด ก้อนบ่สมใจ๋สักหยาด เตียงงาก้อยกาดไกลกลา ดูมือถือกด 3 plus อายุวาสาก็มาเหม็นจัน บ่เตี้ยงมันปันต๋าย ย้อนบาปหลายสร้างไว้ลามาเลยไล่ตวยตานนั้นแหละนา ตัสมาเหตุนั้นนา สายคนโลกไตรยิ่งใจ๋ ฟังกำสอนหมายโอวาทแห่งพระต๋นองค์อาจศรัทธา จุ่งรีบหาก่อสร้างแต่ต้าตั้งตังดี สัทธรรมมีอย่างเจื้อ มีศีลจุเมื่อ มีศีลจุเมื่อเป๋นหมายหิริ มีความละอายต่อบาปอันร้ายหยาบปาโล ทุกวันจันทร์อังคาร 2 ทุ่มครึ่ง โอตตัปปะ มีความกั๋วสะดุ้งกั๋วต่อบาปหยาบยุ่งมัวดำนะ จาคะนำปาริจจาคยังของน้อยมากต๋าม เป๋นตานปัญญาญาณฮู้แจ้งยัง ฮู้ยังแห่งของธรรม ฮู้ตางดำเอาไม้ แล้วปฏิบัติไต่กองดี อย่าใค่ว่าตี้กล่าวอ้างว่าบ่เว้นว่างยังก๋าน อย่าใค่ขานกล่าวถ้อยว่ายังหนุ่มน้อยจาวเจีย อย่าอ้างปี๋เดือนวันนา กั๋นดับขันธ์ไปเสียก่อน บุญบ่หอนได้สร้าง จักงามวิตว่างไกลกาได้ โศกะเมื่อซอยตุ๊กข์จ่องห้อยไปลูนนั้นแหละนา มูลศรัทธาน้อยใหญ่อันมีใจ๋ใฝ่ตางบุญนะ หื้อตานหนุนบ่ขาดบ่ประมาท ตางธรรมย่อมจักนำหื้อได้สุขโลกไตรเมืองคน สุขเมืองบนจั๊นฟ้า เมื่อไปหน้าบ่สงสัยเคราะห์มารภัยอุบาทว์ อย่าได้มาปาดอินทรีย์ เงินคำมีจ้วยจ่าย เงินคำมีจ้วยจ่าย จ่ายดูตั้งใจ๋เตตาน อยู่สุขเจยบานเตี้ยงเต้าตังหนุ่มเฒ่า จายหญิงแด่เตอ ตัสมาวะ เตสนาวสาเน ธัมมเตสนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จะฮ้องเหตุธรรมฌาปนกิจกำสอน ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 ชาหมักคอมบูชา บีทาเก้น เอาแล้ว ศรัทธาญาติโยมตังหลาย ฌาปนกิจกำสอนอยู่ในต๋นโตเฮานี่หมดเนาะ ศรัทธาเนาะ เป๋นมรดกธรรม เตสน์ไปก็มอยไปเหมือนกั๋นนะ นะ มันเอิ้นเสียงเนี่ยเนาะ มันจะเหมือนเฮากล่าว ก๋านเฮาเตสน์ธรรมบรรยายนี่มันก็เหมือนเฮาอู้กั๋นเนี่ยนะ อู้กั๋นไปแบบสบายสบายเนาะ ก่อนอื่นก็เฮาฮับปอนนี่ก่อนเนาะ เอาปอนธรรมไว้ก่อน แล้วก็มาว่ากั๋นแหมเนาะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวา ตนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว อยู่ดีมีสุขนะลุงเน่อ ก๋านฟังน้ำฟังธรรม เป๋นมรดกธรรมก็ดี ธรรมบรรยายก็ดี เฮาได้ฟังธรรม เฮาได้ตานธรรมนี่ ปะก็มีอานิสงส์นะ สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านทำบุญน่ะ เปิ้นว่าหื้อธรรมะเป๋นตาน ย่อมชนะก๋านทำหื้อตังปวง เปิ้นว่านะ ตานก็คือก๋านหื้อเนาะ ศรัทธาเนาะ ก๋านหื้อนั้นก็มีตั้งแต่ก๋านหื้อสิ่งของต่างๆ นะ เรียกว่าวัตถุตาน จับต้องได้ เก๋ณฑ์กั๋นอย่างเงี้ยเนาะ แล้วก็ก๋านหื้อความจ้วยเหลือ ก๋านหื้อความฮู้ตี้เป๋นวิทยาทานนะ ก๋านหื้ออภัย นี่ก๋านหื้ออภัยนี่ โธ่ อภัยทานเน่อ ตี้สำคัญก็คือต้องหื้อโดยความบ่หวังอันสิ่งตอบแตนน่ะนะ ถ้าบ่อย่างอั้นนี่ก็จะเป๋นก๋านแลกเปลี่ยนกั๋นไปเหียกะ แล้วก็จะต้องหื้อโดยบ่ได้หวังผลบุญกุศลเนี่ยนะ คือมันได้มาเองน่ะ โดยอัตโนมัติแหละ แล้วก็ตี้ประเสริฐตี้สุดนั้นก็คือ เพราะหันโต้ษของก๋านตระหนี่ ตระหนี่นี่เป๋นกำตังธรรมนะ ศรัทธา ตระหนี่ถี่เหนียวเนี่ยนะ ถ้าว่าอู้กั๋นธรรมดาก็เป๋นคนขี้จิเองอะ ขี้จิตระหนี่อะเนาะ แล้วก็เปิ้นก็ว่า ตระหนี่แล้วก็ยังหื้อเปื้อหื้อก๋านอัน เป๋นก๋านอันจะคลายกิเลสตวย หื้อเปื้อก๋านเอาคลายกิเลส แล้วก็จัดขัดเกลากิเลส จึงอัน จึงเป๋นก๋านตี้หื้อบริสุทธิ์ เป๋นบารมีตาน แน่นะ หื้อก๋านหื้อธรรมะเป๋นตานก็เหมือนกั๋น ย่อมชนะหื้อก๋านหื้อตังปวง เพราะว่าก๋านหื้อความเข้าใจ๋ถูกต้อง หื้อถูก ก็หื้อเกิดความเจริญงอกงามแก่จีวิตเน่อ งอกงามแก่จีวิตได้อย่างยั่งยืน แล้วก็เป๋นปัญญาตี้จะสะสมตี้เป๋นของตนเอง ซึ่งก็จะเป๋นตี้ปึงตี้แต๊จริง สำหรับในจาตินี้แล้วก็จาติหน้าต่อๆ ไปจ๋นกว่า อันนี้มาติ๊กๆ นี่เปิ้นจะเอิ้นว่าตรงอ่านในลายอะ จ๋นกว่าจะเถิงตี้สุดแห่งธรรม แน่ บำเพ็ญบารมีเปื้อเป๋นตี้ปึงของตนเองอย่างยั่งยืนเน่อ จบ ศรัทธาญาติโยม อันนี้ก็ เดี๋ยวก่อนเน่อ เปิ้นมาหลายเตื้อ ฮัลโหล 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 โทรมาสามเตื้อสี่เตื้อ ลูกปัดออกสุมาเน่อ ต้องกดวาง พอตรงอ่านไล่ๆ แหละ ฮับสายบ่ขึ้นปาก ศรัทธาญาติโยมตังหลาย วันนี้ก็มาปบมาปะกั๋น นั่งอู้นั่งจ๋า ฟังน้ำฟังธรรม กำเดียวในช่วงตี้สองนี่ ตุ๊ลุงก็จะเซาะนิทานมาเล่า เดี๋ยวนะ สายเดิมนะ สายเดิม เจริญปอน ฮะ เจริญปอน เจ้า พระอาจารย์เจ้า อันนี้ใผนี่ ตุ๊ลุง แม่แสงหล้า วังเจริญเน่อ ฟังอยู่เน่อ อ๋อ แม่แสงหล้ากะ เจ้า ฟังอยู่ ฟังอยู่ หูแลงอะเจ้า เข้าใจ๋ดีเจ้า โอ้ ดีละ ดีละ ยินดีแม่เน่อ ฟังไปเน่อ เจ้า กิ๋นข้าวอยู่ ฟังตวย กิ๋นข้าวตวย เออ ดีอะ ดีอะ ได้ มันได้ใจ๋ อันอาหารก๋ายก็บำรุงก๋าย เจ้า ยินดีเน่อ แม่แสงหล้าเน่อ เจ้า สาธุ เจ้า เปิ้นก็ว่ากิ๋นข้าวตวยฟังตวยอี้นะ ก็ยินดีกับแม่แสงหล้าเน่อ ก็เดี๋ยวตุ๊ลุงก็จะโหลดเช็คคลื่นเช็คสาย เปิดสายรอบแรกกำเดียว ตางฝายหินเปิ้นจะแต๊ดสัญญาณเนาะ ช่วงตี้สองนี่เฮาก็จะมาฟังนิทานธรรมพ่อง คติธรรมพ่องเอกอะนะ ศรัทธาญาติโยม แล้วก็มาเล่าหั้นหน่อยนี่หน่อย ช่วงตี้สองแต่มีหยังนักอะนะ มัน 30 นาทีก็ได้หรอกนะ ก็เดี๋ยวก็แล้ว 116 อ้าว เปิดสายแล้วเน่อ 089 955 6506 เจริญปอน เจ้า เจ้า แม่อยู่ตังใด อยู่เฝ้าเจ้า แม่ เจ้า ขอถามหน่อยอะ แม่แสงหล่ามเจ้าเนาะ เจ้าแม่แสงหล่าม อันนี้แม่หยัง อันนี้เจ้า แม่บอก ถ้ามาถามธรรมะนี่มันต้องถามเด้อ ตุ๊ลุงจะตอบได้ ถามพ่อครูสุเมธเขาเปิ้นเด้อ ตุ๊ลุงกังกาไว้ก่อน อันนี้แม่หยัง แม่นิดเจ้า หา แม่นิดเนาะ แม่นิด เจ้า โป่งหนอง ก็จะถามว่า แม่นิด ตานพวกเขาก่อน 12 เป็งนี่จะได้บ่เจ้า โอ้ ครูบาอาจ๋ารย์ว่าจะได้ เตอเราได้หมดอะ โป่งหนอง ตานเนาะ เดี๋ยวนี้ก็ได้อะเนาะ ได้ก็ ได้ก็ ได้ว่าตั้งแต่เปิ้นว่าเปิ้นปล่อยเปรตปล่อยผีมา เมื่อวันออกค่ำเลยนะ ในธรรมก็ว่าเนาะ เจ้า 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 ตานได้ตลอดเด้อ แม่นิดเด้อ เจ้า เจ้า ว่าถูกจะไปตานละ โอ้ ดีละ ดีละเนอะ สาธุเนอะ เจ้า ตานได้หมดอะ เพราะว่าตานในวัดนอกวัด หมายความว่าตานได้หมดอะ ผีเข้าหมด เข้าในวัดอะ ผีเข้าไปตุ๊เจ้าเด้ เปิ้นก่ำลังสวดปาฏิโมกข์ ตุ๊เจ้าตุ๊นึ่งก็อึกอักอึกอัก เปิ้นว่าผีเข้าอะ เปิ้นได้ย่างก๋างหาวอะ เจริญปอน เจ้า ตุ๊ลุงเจ้า ฟังให้ฟังอยู่เน่อ แม่เรือนแสนตั๋ว เจ้า ชัดเจนดีเน่อ แม่เรือน วันนี้เหมยแตนน่ะ อาจ๋ารย์พระครูเปิ้นติดงานเนาะ อ๋อ ก็มาหื้อตุ๊ลุงมานั่ง แม่กำลังใจเน่อ โอ้ ขอบคุณแม่เรือนนักๆ เน่อ เจ้า สาธุ เจ้า เจ้า แล้วเจอตุ๊ลุงเนี่ย กูกับเปิ้นถามปัญหา ตุ๊ลุงจะตอบได้ กังขาไว้ก่อน เจริญปอน ครับ กราบนมัสการครับ โอ้ ปี้อ้าย วันนี้มันเต้นเปิ้นเนี่ย สายแลอะ ปี้อ้าย มันจริงครับ มันตั้งแต่สายแลเนี่ย มันตั้งแต่เนี่ย นี่กะ นี่กะ ความจริงนะครับ มันพระอาจารย์ ตานนี่เอาตานได้ทุกวันนะครับเนาะ อากาลิโก ไม่จำกัดกาล ครับ ไม่จำกัด ไม่จำกัดกาล นี่สมมุติว่าเฮาจะตานตอนนี้มันจะดีครับ นะ มันตานตอนเนี่ย เข้าขันเข้าอะ ตานหยังก่อ ตานขันเข้ามาตอนเนี่ย ตานขันเข้ามาตอนเนี่ย เปิ้นตานสังฆทานบ่เนาะ ตานยอดปัจจัยกับสังฆทานของกิ๋นของ อันนี้ก็ตอนก่อนเพล ครับ ผมจะไปตานก็ไปตานมาเจ๊าครับ มันเปิ้นจะทาน เออ แม่น แม่นอะ ตานเจ๊าเถิงเต็ง ครับ ครับ เกินเต็ง ครับ อันนี้ผม อันนี้ครับ พระอาจารย์ก็ทั่วไปนะครับเนาะ คือผมก็ฮู้เลยนะครับ ยินดีอ้ายเน่อ ปี้อ้ายเน่อ ครับ ครับ ครับผม 089 955 6506 ก็อู้จ๋าปราศรัยกั๋นไปลงเนาะ กำเดียวก็เถิงเวลา 7 โมง ตุ๊ลุงก็ยอบยั้งเหียกำนึ่ง เฮาก็มาฟังข่าวจากกรมประชาสัมพันธ์ แล้วก็ตังนี้ก็จะได้เปิดเนาะ สวดธรรมจักกัปปวัตตนสูตรกั๋นต่อไป วันพูกวันจันทร์นี่ตุ๊ลุงก็เข้าอยู่เน่อ แต่ว่าเวงป่าเป่าถามได้ยินเนาะ เข้าวันจันทร์นี่รายก๋านตุ๊ลุงก็บ่าย 3 โมงแลง มานั่งอู้นั่งจ๋า อันนั้น 2 ชั่วโมงเต็มๆ นะ วันจันทร์ ก็ครูบาอาจ๋ารย์ตี้จะมาวันจันทร์นะ ก็ตั้งแต่วันจันทร์เถิงวันศุกร์เนาะ แต่วันเสาร์วันอาทิตย์นี่มันแลงอี้บ่มีนะ มีกำค่ำเนี่ยนะ แต่ตี้จริงนี่เปิ้นก็มี อย่างลำปางนี่เปิ้นก็มีของเปิ้นนะ ตุ๊ลุงก็ออนไลน์ไปซะผ่อกาเวงป่าเป่านะกะเนาะ แม่ขจารย์โมเดิร์น ฟังตังปี้น้องตังเวงป่าเป่าเปิ้นโทรมา ตังวังเจริญนี่ก็วังเหนือกะเนาะ แม่แสงหล้านี่วังเจริญนะเนาะ วังเจริญเขียนก่อน แล้วก็แม่เรือนแสนตอนี่ก็วังเหนืออะเนาะ วังเหนือ อันวังเหนือเนี่ย อำเภอวังเหนือเนี่ยมันหย่อนไปตางปู๊นน่ะเนาะ ไปตางอันเวงป่าเป่านะ ไปตางเวงป่าเป่า เปิ้นฮับได้นะ เอามาทำสายนึ่ง อ้าว เจริญปอน ขอไหว้สาครับตุ๊ลุง โอ้ อันนี้ ป.ต. อะ ป.ตันครับ ป.ตัน ป.ตัน สมา ไปเปลี่ยนจื้อเปิ้น ป.ตัน ป.ตัน ครับผม ชัดเจนดีครับ ป้อตันบ้านป่าจันเนาะ โอ้ ป่าจันมาสองสายแทดกั๋นเลยเน่อ ปี้อ้ายมันเนาะ ครับผม ครับ โอ้ ป้อตันฟังเจ๊าละกา ฟังเจ๊าแล้วครับ กิ๋นข้าวแลงล่ะ ครับ ชัดเจนดี โอ้ ชัดเจนดีก็ฟังไป โอ้ เถิงวันเนาะ เออ 5 พฤศจิกาเน่อ เปิ้นจะสรงน้ำพระธาตุนะ ครับผม พฤศจิกานะ เออ เออ ลุงได้มาอยู่เนาะ เออ ตกลง ผ่อดูกั๋นเนาะ ครับ ก่อน ครับ เปิ้นมีก๋านมีงานตะปูนเนี่ย โอ้ย โมนคนเต็มวัดเต็มวา งาน ครับผม ท่านอาจ๋ารย์ปลัด ตุ๊ปี้เดชเขา ตุ๊ลุงทอนเขานี่นะ ครับผม โอ้ เปิ้นโมนคนนักคนหลายตวย คนหลายคนนักกันวะเนี่ย เออ นักกัน แล้วก็ศรัทธาเปิ้นก็กว้าง เปิ้นกว้างขวางตวย ตุ๊เจ้าท่านนายก็นัก ก็ขอบคุณป้อตันเน่อ ป้อตัน ครับ โอ้ สาธุ อยู่ดีกิ๋นหวานจ้ะ อนุโมทนา บุญก้ำจูฮักษาเน่อ บุญก้ำบุญจูนะ เอาเข้ามาแถมได้อยู่เน่อ ศรัทธาเน่อ เดี๋ยวนี้นะ ยังแถม 4 นาทีกั๋นนี่เนาะ แต่มีแถมก่อ ถ้ามันเต้นนี่เนาะ เดี๋ยวช่วงตี้สองก็โทรมาแถมก็ได้ เดี๋ยวช่วงตี้สองตุ๊ลุงจะตักตังไลน์ตวย มันเจ้ามันเต้นตักสากั๋น ก็ไปช่วงตี้สองก่อน ช่วงตี้สองนี่ก็จะเอาเบ็ดเตล็ดมาอู้มาจ๋าพ่องเอ้ยนะ รายก๋านเต้นบ่โดนนะ แบบเหมือนเจ้าของเปิ้นไปเหมือนแหละ โต้ อาจ๋ารย์พระครูเนี่ยเปิ้นบรรยายธรรมเนี่ย ผมได้ยั้งนะ ธรรมะสัญจรตี้หั้นตี้นี่ ปุโตไปพระแม่ฮ่องสอนบ่นะ เปิ้นเดินสายไปจ้วยก๋านจ้วยงาน แล้วก็ถวายก๋านต้อนฮับหกศูนย์ผู้ใหญ่ อันครูบาอาจ๋ารย์ตวยนะ เพราะว่าเปิ้นเป๋นเลขา เลขาหลวงพ่อรองเจ้าคณะอำเภอดอยหล่อตวย อาจ๋ารย์พระครูอภิวัฒนวิกรมนะ งานกระดาษเปิ้นนี่หนักหนางาน เปิ้นเรียกว่างานหยังก่อ งานทำรายงานหยังต่างๆ กั๋นเนี่ย มาอยู่ตี้ท่านเลขาหมดอะนะ เออ ตุ๊ลุงย้ำเยียะอยู่ไก๋หั้นนะ โอ้โห ไปจ่างซะนะ เราเขียนหนังสือบ่เป๋นกำบ่นี่ อย่างตุ๊ลุงว่าจังหวะเนี่ย กั๋นตุ๊ลุงอ่านเขียนเนี่ย เปิ้นอ่าน เปิ้นอ่านได้นะ ถ้าตุ๊ลุงเขียนเนี่ย ตุ๊ลุงอ่านคนเดียวเนี่ย อ่านตั๋วเก่าบ่ได้ มันจะได้ลำเดือเนาะ ก็แต่พองหลิ้นพองนะลุงเน่อ เข้าวัดเข้าวา ไปวัดไปวานะ เป๋นตี้จุมนุม ทำบุญกั๋น ใส่บาตรหยาดปก โอ้ย วันนี้นี่งานบุญหลายแต๊ๆ กิ๋นสลากหากไม้ เปิ้นว่ามันคล้องจองกั๋นแล้วเน่อ อย่างน้องผ้าขาวเนี่ย ตุ๊ลุงก๋ายเปิ้นเจ้า ตึง โอ้ คนเต็มวัดเต็มวาเหรอ ตุ๊เจ้าตึงเณรนี่ 108 ตุ๊น เปิ้นสลากหลวง อันนี้ตุ๊น้อยไป ตุ๊เจ้าน้อยเณรเข้าไปกะ ตุ๊ลุงก็ได้ไปปู้นน่ะ ปังก็แตนบ่ดู โอ้ กั๋นมีปังก็แตน ลุงก็ไปลำปางเหมือนกั๋นหมด อดีตมหาสมชาติปู้นน่ะ เปิ้นก็ตานเสนาสนะ ตานเก้าอี้ม้านั่งกระเบื้องเนี่ยกั๋นเนาะ แล้วก็ตะปู้นก็เรียบร้อยไปแล้วเนาะ วัดสันมณะนะ ในเมตตาบารมีธรรมอาจ๋ารย์ท่านพระครูปริยัติชัยวัฒน์เนี่ย อาจ๋ารย์พระครูรองเจ้าคณะตำบล เปิ้นก็ได้เป๋นประธานในก๋านส่งสการตานขาบเนาะ ต้านพระอาจ๋ารย์สมบัตินะ อายุ 60 ปี๋ ตุ๊ลุงใจ๋ ก็ส่งขึ้นสวรรค์กั๋นไปเนาะ เอ๊ะ เป๋นธรรมดา ตุ๊ลุงเตธรรมเจ้าแล้วเนาะ สัจธรรมเกิดแก่เจ็บต๋ายเนี่ย มันเป๋นธรรมดาลุงเอ้ย อยากดีมีจ๋น คนรวยคนบ่รวย เถิงคราวก็ต๋ายเหมือนกั๋นหมด แม้ว่าบ่เว้นตุ๊เจ้าพระนายก็มรณภาพเนาะ เป๋นธรรมดาอย่างอี้นะ เป๋นธรรมดาแต๊ๆ เอาละ ตุ๊ลุงจะหยอบยั้งกั๋นเน่อ ศรัทธา เดี๋ยวมาต่อกั๋นทุ่มครึ่งต่อไปนะ เจริญปอน